장작 한번 해보신 분들은 아실 겁니다. 몇 번만 도끼질을 해도 어깨가 금방 아프고 팔에 힘이 쭉 빠지죠. 특히 과수원이나 농가, 전원주택에서 화목보일러 사용하시는 분이면 이 작업이 더 크게 느껴질 수밖에 없습니다. 연세 있으신 부모님들은 더더욱 부담이 될 수 있고요. 그런데 요즘은 이런 힘든 작업을 훨씬 편하게 할 수 있는 방법이 바로 요압도끼입니다. 나무를 올려두고 버튼만 눌러주면 굳이 힘을 쓰지 않아도 장작이 깔끔하게 쪼개집니다. 위험하게 도끼를 휘두를 필요도 없어서 훨씬 안전하게 사용할 수 있고, 펜션이나 농가처럼 장작을 많이 사용하는 곳에서도 시간과 노동을 줄여주는 데 도움이 됩니다. 시골에 혼자 계시는 아버님 힘든 작업을 조금이라도 덜어드리고 싶다면 올 겨울에는 아버님 댁에 유압도끼 하나 놔드려야겠습니다.